그날, 하늘은 유난히 푸르렀고, 새하얀 눈이 모든 숲을 덮었다. 가장 아름답게 별이 반짝이던 모든 것이 완벽한 겨울이었다. 기다릴 준비는 되어있다. 언제까지라도. 차가운 그녀의 목소리에도 내 심장은 식지 않는다. 달콤했던 추억을 안고, 이 겨울이 지나가고 있다. 넘어갑니다. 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 전어 시간을 잃어버린다. 나는 사ечение 슬라이사기 때문에 내 준비가 없었다고 말했다. 지금부터 죽을 수 있어, 여기도 잠을 죽었다는 것이다. 이젠 그 어떤 차가움도 피하지 않을 것이다 그날 나는 그녀를 잃고 세상의 어떤 혹한에도 맞설 수 있는 용기를 얻었다 혹한은 끝난다 마음의 추위까지 막아주는 빔포라우토 도브타운